안녕하세요. 백마장구 주현신당입니다. 전 무속 선생님들이 만약에 신병이나 이런 사람들, 몸이 좀 아픈 사람들 막 고쳐주잖아요. 그런 거는 뭐 어떻게 뭐 신을 불러서 이렇게 고쳐주는 건가요? 일단은 뭐 어떤 그러니까 병원에 가서 해결되지 않고 뭐 이제 신병 무병이라고 이제 확인하는 경우가 있고, 확인이 된 상태에서 풀어주는 경우가 있어. 확인하는 경우는 야를 무당을 만들 것인가, 이제 일반인으로 살아갈 것인가, 이제 가리고을 해. 그리고 이제 누가 뭐래도 얘는 확인할 것도 없이 된다. 이제 이럴 때는, 옛날에는 이제 확인하는 게 없잖아. 무당 되려고 싶은 사람이 없으니까 겪을만큼 겪고 오는데 요즘은 안 그러니까. 이제 일단은 이제 야는 완벽하게 이제 신이다. 야도 받아들이고 이제 내려주는 신엄마도 받아들였을 때는, 일단은 신을 구투를 하기 전에 그 아버지 줄기, 엄마 줄기, 이제 뭐 이렇게 꼭 삼산을 돌아 바다를 해서 미리 받아. 미리 이제 신이 있는가 없는가를 받아. 그래가지고 이제 굿할 때는 받아놓은 거에 대해서 또 정리정돈을 하는 거야. 근데 그 전에 집안이 너무 안 좋으면 진호기굿을 무조건 해. 그건 이제 조상굿. 이제 막 조상인데 막 신인 척 불거나, 뭐 이 친구를 괴롭게 하거나, 막 술을 먹게 하거나, 막 미치게 하거나, 이런 조상들이 있으면 보내. 그래서 제가 오늘 인물을 가져왔는데, 이 사람은 뭐 신병은 아닌데 그냥 몸이 안 좋았다가 이제 좀 다시 좀 회복을 해서 이렇게 좀 하려고 하는 사람인데, 한번 봐주세요. 근데 이분은 회복이 됐다고 나한테 얘기했잖아. 네네네. 또 아파. 아, 그래요? 왜냐면 이분은 일단 불안증이 너무 높고, 분노 조절이 잘 안 돼. 그리고 마음의 병과 몸의 병을 같이 갖고 있는데, 몸의 병은 딴 게 아니라 쉽게 지치는 몸이야. 그러니까 염증성 몸이야. 그러니까 몸이 조금만 무리를 하면 쉬어줘야 돼. 그러니까 배터리가 짧아. 우리가 배터리가 길어서 하루를 일하고 하루를 쉬는 사람이 있고, 2시간씩, 3시간에 한 번씩 쉬어줘야 되는 사람들이 있거든. 이 사람은 일단 배터리가 짧아. 그리고 스트레스도 많이 받고, 자기 자신을 좀 못 살게 구는 사람이야. 그럼 이 사람이 만든 어록과, 이 말의 품격이 좋아서 만들어내는 어록과 자기의 성과는 있지만 기본적으로 약체야. 이 사람이 약체. 자체가요? 자체가. 그러니까 보호받아야 되는 사람인 거야. 그럼 이 사람한테 붙는 사람이 많아야 돼. 많이 일을 하려면. 운전해주는 사람, 그러니까 좀 탑스타로 살아야 되는 거지. 그래야지만 이게 활동할 수가 있지. 뭔가 이 인기를 못 가졌으면 이 사람은 그냥 일반인으로 사는 게 나을 정도로 힘들어. 힘들다. 근데 인복은 있어. 인복? 사람이 많이 도와줘. 이 사람을 살려줘. 그러니까 내가 잘해서 되는 게 아니라 주위에서 도와줘서 된 거야. 이 사람이 좀 괜찮아서 사람들이 많이 도와주는 건가요, 혹시? 일단은 뭐 어쨌든 이 사람한테는 뭐 복이라는 게 그걸로 들어가 있으니까, 인의 복이 들어가 있다. 사람의 복이 들어가 있는데, 자기가 자기를 도와주는 거를 인정만 하면 돼. 고마워. 사실 별것도 없어. 뭐 선물도 필요 없고, 고마워, 감사해, 너 덕분에 잘 됐어. 이 말 한마디로 이 여자는 천냥빚을 갚아버려. 그러니까 나쁜 사람은 아닌 거지. 나쁜 사람은 아니다. 건강이 계속 회복이 됐다고는 하는데 계속 체크는 해야. 골골백년이라 그러는데. 그래요? 골골백년. 이게 약체야. 약체는 사실 크게 소멸이 잘 안 돼. 그래요? 이게 자꾸 저항력을 길러가잖아. 네네네. 배터리가 그냥 약한 것 뿐이야. 자꾸 충전을 해줘야 돼. 그러니까 뭐 이러면 뭐 학교 다닐 때 50분 수업하면 10분 쉬어줘야 되고, 뭐 2시간 일하면은 뭐 30분 무조건 쉬어줘야 되고, 중간에 쉴 자리만 있으면 또 금방 충전이 되니까. 작은 만큼 빨리 달고 빨리 충전이 되니까. 이분이 한 16년, 17년도쯤에 한참 잘 나가다가 활동을 중단을 했거든요. 그때 뭐가 좀 몸이 안 좋았어요. 그때 뭐 무슨 병을 발견을 해가지고, 그게 운기가 확 꺾인 건가요, 이 사람이? 어려서 이 여자 두고 물어보면 어려서부터 약체일걸? 그래요?
건강한 사람은 아니야. 그러니까 뭐 타고나기를 매우 건강한 게 아니라 좀 비실거려. 그리고 까탈스러워. 입도 까탈스러워. 막 먹는 것도 좀 까탈스럽고, 네네. 뭐 자기가 짚는 것도 좀 까탈스러워. 네네. 그러니까 뭐 분노 조절 장애가 내가 있다 그랬잖아. 네네. 자기 감정 컨트롤도 힘들어. 컨트롤 힘들다. 음. 그게 그냥 원래 성향이 성향이 그래. 근데 이 남한테 이거를 갖다가 이제 공인이면 내비치지 못하고 식구들만 알 수가 있는 거고, 그리고 또 선한 영향력도 있어서 남한테 피해 끼치고 싶지가 않아. 네네네. 근데 요거를 갖다가 우리가 미성숙하니까 컨트롤을 못 하는 거지. 이 컨트롤 못 하니까 자기가 삐져나오기도 하지만 뭐 자기가 늘 조심은 하고 있어. 근데 다 필요 없고 거기 인복이 들어가니까 그냥 살아남는 거야. 그냥 내가 쉬고 싶으면 너 쉬어. 너 나오고 싶으면 그래 이제 나올 때가 됐으면 내가 도와줄게. 이런 사람이 쫙 생기나 버리는 거야. 그래서 가끔 나와도 잘 터져. 이 사람이 되게 어려서부터 활동을 했던 사람이거든요. 그래서 어려서 큰 일기를 얻었던 사람이에요. 뭔가 그렇게 어려서부터 달려와서 좀 몸이 지친 것도 있지 않을까요? 아니 원래가 그래. 그리고 세상에서 돈보 뭐 배우자보 뭐 몸복이 많잖아. 네네네. 난 딱 하나 선택하라면 인복이야. 인복이 제 있어야 장사도 해먹고 있잖아. 연예인도 해먹고 뭐도 해먹고 다 해먹어. 그렇죠. 그치? 그 인복이 최고 좋거든. 다 같이 더불어 사는 세상이기 때문에. 근데 이분은 이게 그냥 큰 거야. 인복 자체가. 근데 자기 자신은 부족하게 태어났어. 몸도 허약하게 태어났고 정신력도 허약하게 태어났고 집안에 가진 자리도 허약해. 다 허약해. 근데 그냥 내한테 사는 사람이 알짜야. 알차. 네네네. 살아남는 거야. 그런 사람들이 도와줘서 이제 그렇지. 계속 이어갈 또 수 있다. 봐봐. 만약에 피디님이 나한테 와가 인복이 많아. 배고파요. 밥 줄게. 돈 없어요. 돈 줄게. 이렇게 되는 거야. 답답해요. 나와. 내가 바람 씌워줄게. 이게 인복이겠지? 이게 다 되거든. 사람 많이 붙었었어. 좀 연애도 좀 하신 것 같고. 그래요. 아직 결혼은 안 했거든요. 고를 게 많으면 못하는 거죠. 알겠습니다. 누군지 알려드릴게요. 이분은 배우예요, 배우. 문근영 씨. 이분이 구획증후군이라고 근육이 굳는 병이 걸렸어요. 그 걸렸는데 그 걸리고 뭔가 이분이 이렇게 변했어요. 약간 이제 뭐 먹고 싶은 것도 다 먹고 이제 약간 연애 활동을 좀 내려놨었거든요. 내려놓고 이제 연극만 좀 하고 뭐 안 하다가 이제 최근에 이제 유퀴즈에 나와가지고 나 이제 건강해졌어요. 많이 회복됐으니까 걱정하지 마세요. 이렇게 얘기를 했거든요. 얼마 전에 나와가지고. 그래가지고 사람들이 이제 걱정을 하긴 하죠. 이제 또 다시 뭐 그런 일이 있으면 안 되니까. 괜찮아. 일단은 이분은 잠깐 나와도 나오는 게 터져. 나오는 게 터져. 아니 잠깐을 해도 나오는 게 잘 터지고 또 이 사람을 항상 돌봐주는 누군가가 있어. 혼자서 고군분투하진 않아. 근데 이분이 앞으로 자기가 병은 또 계속 와. 그러니까 그죠, 염증성, 이게 뭔 병인지 모르겠지만 어떤 몸 안에서 자꾸 무언가 문제가 염증성 문제가 생기잖아. 그러면은 이분한테는 계속 꾸준한 치료와 좋은 영양제와 좋은 음식이 필요한 거야. 근데 그걸 또 챙겨주는 사람이 있어. 또 있어요. 사람이. 그래서 이 사람은 태어날 때는 팔이 하나 없는 것처럼 부족하게 태어난 거야. 근데 그거를 갖다 인해복으로 다 채워놔. 손이 돼주고 발이 돼주는 사람이 다 나타나. 근데 이분이 항상 이 잔병과 질병에는 벗어나지를 못해. 그럼 이 몸의 단점은 뭐냐면 자식을 갖기가 힘들어. 내 후세가 없어. 자녀복이 없구나. 그치? 왜냐면 내가 자녀를 가져도 사라지거나 유산되거나 없어지거나 그런 일들이 태반이거든. 근데 그거가 문제가 되는 거야. 다른 거는 다 있어. 이민혁 씨가 근데 방송에 나와서 약간 해맑게 얘기를 하시더라고요. 난 아플 때 너무 좋은 게 쉴 수 있어서 그리고 마음껏 먹을 수 있어서 진짜 뭐 관리고 뭐고 뭐 다 내려놓고 뭐 자기 먹고 싶은 걸 또 다 먹고 진짜 즐겁게 살았대요. 그래도 근데
이분 TV에 나오는 배우잖아요. 그 이제 앞으로 또 관리를 혹시 하셔야 되는데 혹시 그거 갖다 또 스트레스 받지 않을까요? 이제는 예쁜 스타의 자리는 안 가. 아, 이 사람 이제는 이제 이분이 이분이 앞으로 보여줄 행보는 다양한 캐릭터야. 약간 남이란 느낌처럼 네네. 멋있잖아, 그분. 네네. 그분 느끼처럼 자기가 다양한 것에 도전을 할 거야. 영화, 연극, 뭐 드라마, 뭐 해서 뭐 거기 캐릭터가 아줌마부터 뭐 아가씨, 뭐 또라이, 뭐 도두, 뭐 이런 거 엄청나게 많이 강하고 인복으로 되게 좋은 감독을 만나서 앞으로 터질 뭐 영화나 이런 작품들이 뭐 대여섯 개가 넘어. 그냥 그리고 지금처럼 살아도 상관없다. 아이 일도 없지. 왜? 내가 이렇게 뿔어도 좋아해주는 사람이 남자가 생기고 뭐 내가 드라마 하고 싶으면 드라마의 작품 활동이 들어오고 다 들어오니까 최고의 인복이라니까. 넘버원이야. 활동은 그렇게 그렇다 치더라도 아무튼 이제 나이가 이제 결혼을 해야 될 나이잖아요. 이성적인 쪽은 좀 어떻게 보세요? 그건 없는 것 같아. 그건 지금 당장 만나는 사람은 있어도 옆에 둬도 그걸 연결하진 않아 지금은. 결혼으로요? 연결하진 않아. 자기가 조금 더 외로워야 되는데 아직은 뭐 항상 사람이 있기 때문에 그 사람 안에서 그게 중요하다고 순서가 보이진 않고. 그리고 나는 근데 그건 있어. 이 문씨 집안에 그 위에 줄기는 그래 좋아 보이진 않아. 어떤 게? 이제 뭐 부모와의 어떤 문제, 다툼, 뭐 형제간의 의리, 뭐 이런 건 뭐 그닥 좋아 보이진 않는 것 같아. 거기서 오는 스트레스도 강한 것 같아. 그래요. 알겠습니다. 이건 뭐 조심해야 될 점이 있을까요? 그냥 뭐 평생 관리해라. 염증성 관리를 좀 해라. 네네. 그런 문제가 너를 계속 이제 좀 쉬게 할 거다. 근데 지금은 우울해하는 것보다 그냥 그럼을 인정하고 그냥 그에 맞게 배터리 자주 충전시켜 가면서 사람 끌고 다니면서 거기에 사람들한테 돈 써가면서 그냥 즐기면 된다. 이제